యూపీ తరహాలోనే మహారాష్ట్రలోనూ బుల్డోజర్ రాజ్ కొనసాగుతోంది. యూపీ సీఎం యోగినాథ్ పాలసీని మహారాష్ట్ర సీఎం దేవేంద్ర ఫడ్నవీస్ ఫాలో అవుతున్నారు. నాగపూర్లో ఇటీవల చెలరేగిన హింసకు కారణమైన కీలక నిందితుడు ఫహీం ఖాన్కు చెందిన అక్రమ నిర్మాణాలపై మహారాష్ట్ర ప్రభుత్వం బుల్డోజర్ ఆపరేషన్ చేపట్టింది. ఆ రోజు ఉదయం అతడి నివాసం, ఇతర నిర్మాణాలను నాగపూర్ మున్సిపల్ శాఖ అధికారులు పటిష్ట భద్రత మధ్య కూల్చివేశారు. ఎక్కడో నిర్మాణాలపై ఇప్పటికే పోలీసులు నోటీసులు జారీ చేశామని, నిబంధనలకు విరుద్ధంగా నిర్వహించినందువల్ల వీటిని కూల్చివేశామన్నారు. ये बता रहा है कि जो उत्तर प्रदेश का मॉडल था वो यहाँ पर अप्लाई किया जा रहा है। जो संदेश है वो हर किसी को दिया जा रहा है, खिलाफ एक्शन लिया जाएगा। आपको बता दें कि जो पूरा घर है वो में बनाया गया है, उसके घर को जहाने की प्रक्रिया शुरू है। यहाँ पर 2 से 3 నాగపూర్ అల్లర్ల కేసులో నిందితులను వదిలిపెట్టే ప్రసక్తి లేదని మహారాష్ట్ర సీఎం ఫడ్నవీస్ ప్రకటించిన కొన్ని గంటల్లోనే అధికారులు కూల్చివేత చేపట్టారు. మైనారిటీ డెమోక్రటిక్ పార్టీ నగర అధ్యక్షుడిగా పనిచేస్తున్న ఫహీం సోషల్ మీడియాలో తప్పుడు సమాచారాన్ని వ్యాప్తి చేసి ఘర్షణలకు కారణమయ్యాడన్న ఆరోపణలతో పోలీసులు అతనిని అదుపులోకి తీసుకున్నారు. మార్చి 17న నాగపూర్లో కొందరు మతపరమైన వ్యాఖ్యలు చేయడంతో ఇరు వర్గాల మధ్య ఘర్షణ చెలరేగింది. మతపరమైన వస్తువులు దహనం చేసినట్లు కొంతమంది సోషల్ మీడియా వేదికగా తప్పుడు వదంతులు వ్యాప్తి చేయడంతో ఈ ఉద్రిక్త పరిస్థితి నెలకొన్నట్లు అధికారులు పేర్కొన్నారు. ఈ కేసులలో ప్రధాన నిందితుడైన ఫహీం ప్రస్తుతం పోలీస్ కస్టడీలో ఉన్నాడు. ఘర్షణలకు కారణమైన ఫహీంతో పాటు 6గురిపై దేశద్రోహం కేసును నమోదు చేశారు. 50 మంది నిందితులపై సైబర్ విభాగం నమోదు చేసిన 4 ఎఫ్ఐఆర్లలో వీరి పేర్లు ఉన్నాయి. ఇప్పటివరకు 200 మంది నిందితులను గుర్తించామని, మరో 1000 మందిని సీసీటీవీ కెమెరాల ద్వారా గుర్తించే పనిలో ఉన్నామని పోలీసులు తెలిపారు. మహారాష్ట్రలో ఉన్న మొఘల్ చక్రవర్తి ఔరంగజేబ్ సమాధిని తొలగించాలని డిమాండ్ వినిపిస్తున్న నేపథ్యంలో సంభాజీనగర్లోని 18వ శతాబ్దానికి చెందిన ఆయన స్మారకానికి ఇరువైపులా భారత పురావస్తు శాఖ ఇనుప రేకులను కంచెను ఏర్పాటు చేసింది.